আমি বহুত কান্দিছি, আমি দুনিয়াত প্রমাণ পাইলাইছি একজনর তো আল্লাহ তাআলা এখন, মানে, আমি আর এটা কি আগেদি দিতাম না, যার নাম আগে ধরলাম। আর হেইন এখন ফোন করতে করতে কিয়ামত কররা, আমারে সহি মানুষ তান আপন চাচার ঘরো ভাইয়ে কইছে, "অনু কিতা আঙ্গুলো দুখ পাইয়া দুইটা আঙ্গুল ফচি গেছে।" ইবনে সিনার রিপোর্ট পর্যন্ত আমারে হে দেখাইয়া কইছে, ডাক্তরে কইছে ইগুন কাটা লাগবো। কউক্কা সুবহানাল্লাহ। তাজ্জুবর সময় সুবহানাল্লাহ কইন আমার ভাই অকল, আমি কুনু ধরম দেখিয়ার না। অউ যে আত দি টিপা মারছিল, আমি ইগুরে থাবড়াও এগু মারছি, অউ ব্যাগ দিয়া, অউ তান গাড়ি, তান বাড়ি, তান ড্রাইভার, অগু দি আমি ইটাও মারিয়া একটা ফিটিত মারছি। আর কইলাম, "আমি আইছি আমার মা বইন বউত ভাগনি লইয়া, তোরে ই অধিকার কে দিল? দরগাত মানুষ আইনি অনু বাট করবা, ইয়ে করবার লাগি, তুন কিতা লাগি খালি সেলফি মারস?" কইয়া দৌড়ো উঠাইছি। আল্লাহ, আমার দুখ আর কুন্তা নাই, যদি অগু আওয়াম অইতো কিচ্ছু নাই। ইগুর করে আরো দুই চাইরজন, এরারও রিপোর্ট আমার গেছে আইছে, আমি বাদে জানছি মানষে দিছইন আমারে, আমার ভারতর কুনু মানষে নায়। আমার ভাই অকল, আমার বুজুর্গ অকল, ইগু এক মোল্লা বেটা, ইগু এক মাদ্রাসার ছাত্র, ইগুর বাড়ি ঘর ঠিকানা সারা আমার নাসির ভাইয়ে তান নিজর গাড়ি লইয়া গিয়া সারা আনছইন, বাড়িত পাইছইন। অউ গতবারকুর থেকে ফটো ভাইরাল দরকার করছে। আল্লাহ, আমি আইজকুর মিডিয়ার জরিয়ায় তুমার খানায়ে কাবার জরিয়াও কইছি, আল্লাহ, ইগুর বিচার অউ কারণে কইলাম না অনে। ও মোল্লা বেটা, মিডিয়ার জরিয়াদি তোরে কইছলাম না, আইজ আর না কইয়া পারিয়ার না। দুখ উঠি গেছে গিয়া মনে, তুই একবারও তমিজ করলে না নি বুলে দরগা শরীফো আল্লাহর বন্দা, আল্লাহর একজন আশিক, ওই যে তার হাবুগুলিন লইয়া আইলো, আর আমি যে সেলফি মারিয়া, অগু যে বারোটা মাতিয়া দিয়ার, ই মুখর মালিক আল্লাহ, ই জিবরার মালিক আল্লাহ, ই আঙ্গুলর মালিক আল্লাহ, ইতা সারার নু বিচার অইবো। আল-ইয়াউমা নাখতিমু আলা আফওয়াহিহিম, সূরা ইয়াসিনো আছে, ওয়া তুকাল্লিমুনা আইদিহিম ওয়া তাশহাদু আরজুলুহুম বিমা কানু ইয়াকসিবুন। মুখ বন্ধ অই যিবো। আঙ্গুল দি কিলা শেয়ার করছলায়, যেটা মনে কয় ওটা শেয়ার, এবাদতি করবায়। সাবধান, সাবধান, যে কুনু জিনিসো মানষর মান সম্মান লইয়া আত দিও না। বুঝি হুনি লাইক আর ইগু এক গজব, ইগু এক জুজক, ইগে গর্দনা ভাঙ্গে, ইগে কোমর ভাঙ্গে, আর না অইলে ইগে আল্লাহ হইয়া দেয়। কও সুবহানাল্লাহ। মোবাইল নামর গজব যেগু, ইগে আল্লাহ হওয়াইয়া দেয় ওলা সুজা, আর না অইলে ইগে জুজকো নেগি। অগু লাইনে সহি তরিকায় ইউটিলাইজ করতে লাগবো, ব্যবহার করা লাগবো। গতবার কত বাটপারি যে করছইন কত কি। ইয়া আল্লাহ, খালি কুনু মত নি অগুতারে। লগে বিচু, বিচু কুটাই যে ওর কুটি বুঝাই লোকলা আছলা। তুলা বাদে মাতিমু। আল্লায় কইছইন, "ও নিয়ামত ডরাইস না, ইতার কুনু জুয়াবও দিস না। ইতা ইরি ইরি বিন্নাস, তিরি তিরি গাছ, ইতা লাইটও আইতা করি।" ও হালার হালার বেআকল, বেহুক, বুড়বক অকল, লাইটও আইতা করি, আরক বেটারে লইয়া ওটা টল দিতে আছিল নি। সিধা সাদা মানুষ এগু নবীর আশিক। হি? এবলা এগে খালি মাফ চার আর এগুরে আল্লায় বিচার করি লইছইন। আমার ভাই অকল, আমার বুজুর্গ অকল, বিচারর মালিক কে? সারা ইজ্জত হুরমত সারার মালিক কে? আল্লায় আমারে মায়া করানি লুয়াইতরা, আপনারাও মায়া কররা। আল্লাহ, গোটা বাংলার মানষে লক্ষ লক্ষ জনতা, দেশে বিদেশে, দেশি প্রবাসী, লন্ডনি, France, German, America থাকি রাইত 2টার সময় ফালাইছে। মনে হয় বুলে, "আমি আমেরিকাত থাকি, আমার বাড়ি ও সুনামগঞ্জ।" কইলাম, "সুবহানাল্লাহ" কউক্কা। বুলে, "হুজুর, আমি আপনারে দিল দি বালা পাই।" কউক্কা সুবহানাল্লাহ। যদি মানষে বালা পাইতা না, আমার আল্লাহ রসুল, আমার আল্লায় জানইন ইগু কার পাগল। আমার আল্লায় জানইন না নি? আমরা কার পাগল জানইন না নি? এই সেই মানি না, কুনু বেটারে ডরাই না। কও সুবহানাল্লাহ। ইতা আমরারে ধমকি দেখাইয়া লাভ নাই। আমরা যদি মানি, আমরা যদি ডরাই, আমরার খালিক ও মালিক প্রতিপালক রব্বুল আলামিনরে ডরাই। ঠিক না বেঠিক? আমরারে নানান প্রলোভন দেখাইয়া আউরি ধমকি দিয়া লাভ নাই। আমরা আমরার আল্লাহরে ডাকতে, আমরার আল্লাহর দ্বীনরে কায়েম করতে, প্রতিষ্ঠা করতে, উড্ডীন করতে, নবীর ঝান্ডারে, আল্লাহর ঝান্ডারে উড্ডীন আর বুলন্দ করতে, মজবুত করতে, টিকাইয়া রাখতে, যদি বাতিলর সামনে আমরা জান দিতে লাগে, জান দিতে প্রস্তুত, যদি জান আনতে লাগে, জান আনতেও প্রস্তুত। ঠিক না বেঠিক? আমি আপনারার সামনে কইছিলাম, জীবন নেব প্রয়োজন সাপেক্ষে। এই হুঁশিয়ার, হুঁশিয়ার করিয়া দিতে চাই, ইহকাল পরকালে আমরার আল্লাহরে আর এই দ্বীনরে কায়েম করতে যে কুনু পন্থায় যদি মোকাবিলা করতে লাগে, আমরা, I am ready your body, হর অক্ত আমরা প্রস্তুত। জীবন নিতেও যেমন আমরা প্রস্তুত, জীবন যদি দেওয়া লাগে তেবও প্রস্তুত। জীবন নেব, আমার ভাই চাও, জীবন নেব, জীবন দেব, ভরসা মোদের এক আল্লাহ। গরম পানি দে, গরম পানি। না নি? ওই জীবন নেব। এবলা আরে থাকি বান্দিয়ার না, বুঝিলাও মনে মনে, এক গুল্লিয়ে দুই শিকার। নানান ধরনর ডর ডাকানি অর না নি? অইতো নায়, আমরার মালিক আছইন ইনশাআল্লাহ। আমরা কুনু বেটারে ডরাই না, হা মানি। আল্লায় যেলা কইছইন সম্মান দিমু বড়রে, হুরুরে, যেলা সম্মান দেওয়া লাগে, কিন্তু ডর দেখাইয়া লাভ নাই। আমরার খালিক ও মালিকরে আমরা ডরাই। প্রয়োজন সাপেক্ষে জীবন দিতেও যেমন আমরা রেডি, জীবন নিতেও আমরা রেডি। জীবন নেব, জীবন দেব। ভরসা মোদের এক আল্লাহ। অত মানুষ নু বুঝা যায় হজর অক্ত অইগেছে, শিন্নি উন্নি খাইছো নাকি? তুরা জুরে সুরে লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ। আল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। সেইম কররায় নি? কিন্তু করিও, ভুল করিও না, উপরে সিসি ক্যামেরা। আল্লাজির অউ গতবারকুর থেকে ফটো ভাইরাল দরকার করছে। আল্লাহ, আমি আইজকুর মিডিয়ার জরিয়ায়, তুমার খানায়ে কাবার জরিয়াও কইছি, আল্লাহ, ইগুর বিচার অউ কারণে কইলাম না। অনে মনসুর হাল্লাজ হুনছইন নি আপনারা? আনাল হক কইতরা, আল্লাহর আশিক অইতে অইতে বেটায় গিয়া বন্ধক অইছিল, খেত জ্বলি গেছিল। আর বন্ধক অইছিল, "আল্লাহ, আমি তুমার মৌলা, তুমি আমার বন্দা, এক জড়ি মেঘ দেও।" কিতা কইছিল? ভালা করি খিয়াল করিও। যেমনে ইগু আল্লাহর আশিক আছিল, গিয়া দেখছে খেত জ্বলি গেছে, অনা বৃষ্টি, মেঘ উগ নাই, পানি নাই, সারা খেত জ্বলি গেছে, হুরুতা মুরুতা লইয়া খাইতো কিলা? কইল, "ও মাবুদ, আমি তুমার আল্লাহ, তুমি আমার বন্দা, এক জড়ি মেঘ দেও।" আল্লায় কইলা, "জলদি মেঘ দেও।" মেঘর সাজ করছে, মিকাইলরে কইছইন, "মেঘ দেও।" মিকাইল ফিরিস্তা কইলা, "আল্লাহ, ইগেনু নাফরমানি করের।" বুলে, "আহা, আমার ভাই খিয়াল আছে নি? ও ভাই, লাইট কে ধরছো, ধরিও না। ও, জলদি মেঘ দেও।" ফিরিস্তা অকলে একজনে আরকজনরে টিপাটিপি করিয়া কইলা, "আল্লায় কইতরা মেঘ দিলাও।" ও আ দেখাইয়া মেঘ দিছইন। আগে কিতা কইছিল? "ও আল্লাহ, আমি তুমার মৌলা, তুমি আমার বন্দা, মেঘ দেও।" বেউসিত কইলিছে। যেমনে মেঘ দিছইন, দেওয়ার বাদে কয়, "ও মালিক, ও খালিক, ও আল্লাহ, আমি তুমার গুলাম, তুমি আমার মালিক ও মৌলা।" আল্লায় কইলা, "এবলা কিতা কয় আমার আব্দুর রহমানে?" বুলে, "এবলা তো ঠিকে কর।" বুলে, "এশকে দুলুল্লাহ ইগি আগে বুঝাইছে না। ইগুর হুশ গেছে গি? আমি তো দিলেদি চাই, ওবায়দি চাই।" হ্যাঁ? ইন্নাল্লাহা লা ইয়ানজুরু ইলা সুওয়ারিকুম ওয়ালা ইয়ানজুরু ইলা আমালিকুম ওয়ালা ইয়ানজুরু ইলা আমালিকুম ওয়ালাকিন ইয়ানজুরু ইলা কুলুবিকুম ওয়া নিয়াতিকুম। আল্লায় নিয়তেদি চায়। আমার ভাই অকল, আমার বুজুর্গ অকল, আমার দুখ আপনারা মাতইন না জানি, আমার ভাই দিয়ান আছে নি? অখান কইয়াও আমার বিষয় যাইমুগি। অউ বেটায় এসে বিয়ান থাকি বিয়ান পর্যন্ত কয়, "আনাল হক, আনাল হক, আনাল হক, আনাল হক।" বেটা আল্লার গেছে গিয়া মস্তগরক অইয়া এখানে ফানা ফিল্লা অইগেছে গি। সারা দুনিয়ার মানষে বাদশার হুকুম হিসাবে আপনারা জানইন, পাত্থর মারইন, বেচারায় আসে। আমার ভাই খিয়াল আছে নি? আমি বহুত কান্দিছি, আমি দুনিয়াত প্রমাণ পাইলাইছি একজনর, তো আল্লাহ তাআলায় এখন মানে আমি আর এটা কি আগেদি দিতাম না, যার নাম আগে ধরলাম। আর হেইন এখন ফোন করতে করতে কিয়ামত কররা, আমারে সহি মানুষ তান আপন চাচার ঘরো ভাইয়ে কইছে, "অনু কিতা আঙ্গুলো দুখ পাইয়া দুইটা আঙ্গুল ফচি গেছে।" ইবনে সিনার রিপোর্ট পর্যন্ত আমারে হে দেখাইয়া কইছে, ডাক্তরে কইছে ইগুন কাটা লাগবো। কউক্কা সুবহানাল্লাহ। তাহাজ্জুদর সময় সুবহানাল্লাহ কইন আমার ভাই অকল, আমি কুনু ধরম দেখিয়ার না। অউ যে আত দি টিপা মারছিল, আমি ইগুরে থাবড়াও এগু মারছি, অউ ব্যাগ দিয়া, অউ তান গাড়ি, তান বাড়ি, তান ড্রাইভার, অগু দি আমি ইটাও মারিয়া একটা ফিটিত মারছি। আর কইলাম, "আমি আইছি আমার মা বইন বউত ভাগনি লইয়া, তোরে ই অধিকার কে দিলো? দরগাত মানুষ আইনি অনুবাদ করলো, ই করবার লাগি, তুন কিতা লাগি খালি সেলফি মারস?" কইয়া দৌড় উঠাইছি। আল্লাহ, আমার দুখ আর কুন্তা নাই, যদি অগু আওয়াম অইতো কিচ্ছু নাই। ইগুর করে আরো দুই চাইরজন, এরারও রিপোর্ট আমার গেছে আইছে, আমি বাদে জানছি, মানষে দিছইন আমারে, আমার ভারতর কুনু মানষে নায়। আমার ভাই অকল, আমার বুজুর্গ অকল, ইগু এক মোল্লা বেটা, ইগু এক মাদ্রাসার ছাত্র, ইগুর বাড়ি ঘর ঠিকানা সারা আমার নাসির ভাইয়ে তান নিজর গাড়ি লইয়া গিয়া সারা আনছইন, বাড়িত পাইছইন। তো দুখ আর কুন্তা নাই। অউ মনসুর হাল্লাজরে বিয়ান থাকি বিয়ান পর্যন্ত মারইন আল্লার আশিক, বেটায় খালি আসে। একদিন বেটায় লইছে কান্দন, সারায় গিয়া বাদশারে কইলা, "ই বেটারে পাত্থর মারতে মারতে খালি মেলায় এড়ায় আসে, আইজ কান্দি দিল কেনে, ধরিয়া আনছি।" বাবলা অইছে আর কি, গিয়া কইছইন, "আইজ কান্দের।" বাদশা কইলা, "আনো চাইন।" নবাবে কইলা, "কিতা রে বা, তুমি প্রত্যেক দিন আসো, পাত্থর উত্থর মারলে, আইজ কান্দো কেনে? বুলে, কান্দিয়ার অখানে। মনসুর হাল্লাজ কার আশিক, মানষে বুঝউক্কা, আম মানষে বা না বুঝউক্কা, ই যে মুল্লা বেটায় যে পাত্থরটা মারলো, হে তো অন্তত জানে। আনা আশিকুন আলাইকা কা আশিকুল ওয়াইসুল কারনি, আমি কার আশিক, কার পাগল, ই মুল্লা বেটায় ইগে জানিয়া মারলো কেনে? ও মুল্লা বেটা, মিডিয়ার যুগেদি তোরে কইছলাম না, আইজ আর না কইয়া পারিয়ার না। দুখ উঠি গেছে গিয়া মনে, তুই একবারও তমিজ করলে না নি? বুলে, দরগা শরীফো আল্লার বন্দা, আল্লার একজন আশিক, ওই যে তার হাবুগুলি লইয়া আইলো, আর আমি যে সেলফি মারিয়া, অগু যে বারোটা মাতিয়া দিয়ার, ই মুখর মালিক আল্লাহ, ই জিবরার মালিক আল্লাহ, ই আঙ্গুলর মালিক আল্লাহ, ইতা সারার নু বিচার অইবো। আল ইয়াউমা নাখতিমু আলা আফওয়াহিহিম, সূরা ইয়াসিনো আছে, ওয়া তুকাল্লিমুনা আইদিহিম ওয়া তাশহাদু আরজুলুহুম বিমা কানু ইয়াকসিবুন। মুখ বন্ধ অই যিবো, আঙ্গুল দি কিলা শেয়ার করছলায়, যেটা মনে কয় ওটা শেয়ার, এবাদতি করবায়। সাবধান, সাবধান, যে কুনু জিনিসো মানষর মান সম্মান লইয়া আত দিও না। বুঝি হুনি লাইক আর ইগু এক গজব, ইগু এক জুজক, ইগে গর্দনা ভাঙ্গে, ইগে কোমর ভাঙ্গে, আর না অইলে ইগে আল্লাও হওয়াইয়া দেয়। কও সুবহানাল্লাহ। মোবাইল নামর গজব যেগু, ইগে আল্লাহ হওয়াইয়া দেয়, ওলা সুজা, আর না অইলে ইগে জুজকো নেয়গি। অগু লাইনে সহি তরিকায় ইউটিলাইজ করতে লাগবো, ব্যবহার করা লাগবো। ছবির কথা কিতা কইতাম জানোইন নি? ও ভাই, আমি দম ফালাইতাম পারি না। যেমন মিয়া সাব, এমন আনা মিয়া সাব। ও খালি ছবি গালর লগে গাল লাগাইয়া, হুজুর স্মৃতি, হুজুর একটা ইয়াদগারি, একটা স্মরণ, হুজুর আপনার ইয়াদ রাখতাম। ও খালি মায়া গালর লগে গাল লাগাইয়া, 100 টেকা কুনু মানষে আইজ দিন পর্যন্ত দিয়া কইলো না বুলে, ধরো চা খাই। একজনে পারলে 10টা ছবি মারে, এক 10 বার ঘুরাইয়া মারবো, ফাতাইল করি, উবা করি, খাড়া করি। অইলে ইখান নাই, গাড়িত উঠতে সময় কইবো, যাইরা গি নি? বুলে, জি অয়। এ হে, চা খাওয়াইতাম আছিল, তুমি আমার ব্যাংক খাওয়াইবায়। ইবায় পকেট আছে, ইবায় পকেট আছে, দেখ রে, দিলাস না ওবায় সব 500 টেকা হারাইয়া। গাড়িত উঠতে মুখ বাইলা, আর ইতা দিত নায় হুদ্দাও। ও ভাই, ও 29 বছর আগে আইয়া আমার বাগনি যেগু হরিপুর, হউ, হউ নু বাইগনা লগে। অগুর, এইগু হুরু আছিল। অউ তাইর বাপ সাপ সারা লইয়া গেছি আর হিনু গিয়া উপরে দেখি কোরআন শরীফ তাড়িয়া তাসখাত থোয়া, তলে আরো কিতা কিতি দেখা বলে ডেক লুগতা আছে। আসরর নমাজর বাদ আর মাগরিবর আগ বইয়া একটা জুশ উঠি গেছে, জুশিলা মানুষ, আপনারা এখন থাকি কিছু আন্দাজ লাগাই দিবা, এবলাকুর হুনিয়া, বুড়া মানুষ। আর জুশ উঠি গেছে, আর চউখ মুজি লাইছি, সূরায়ে ইয়াসিন মনে কয় পড়ছি, আর সূরায়ে নাবা পড়ছি, আম্মা একটা চালু না। পড়িয়া, আর ওলা কিতা কিতি গজল উজল গাইয়ার, হজরত শাহজালাল বাবা এমন বাসিনি, ওরে সিলেট মুকামে আয়া, সিলেটর নগরে আয়া, করলায় বসতি ওরে। কে কে আমারে আতো ধরি টানিছইন, আমি ইতা মানছি না, এই সেই মানছি না। বাদে ইমাম সাবর গেছে খবর গেছে, ইমাম সাবে পরিচয় দিতাম নি। আমার বড়দেশ, বড়দেশর নানি এখন শাহ ফরান আইছইন, আমার মায়ের আপন হুফু মোহাম্মদর মা মরিয়ম নানি, এবো তাইন আছইন। হারা তারার ওয়াজও যাইতাম পারছি না। ও তান বেয়াই, আমি নাম ফাউরি লাইছি, ভারতর বাসকান্দির হুজুর রহমতুল্লাহ আলাইহি, শেখুল ইসলাম আরবুল আজম হুসেইন আহমদ মদনী, আসাদ মদনী, আসদ মদনী, আরশদ মদনী, যেরা আওলাদে রসুল আমরার ই দেশো এখন আইন, আমরা তারার সোহবত পাই, পাই না নি? ও এরার আব্বাজান। হ্যাঁ, আমার ভাই অকল, আমার বুজুর্গ অকল, তান খলিফায় আজর 1 নম্বর খলিফা, ভারতর এক রাজ্য আসামর, আমার উস্তাদ ও মুর্শিদ, 7 বছর তান মাদ্রাসাত পড়িছি, তান মাদ্রাসাত পড়িছি। অউ হজরতর অউ দেখছো নি, স্টেজো মাত চলের মোবাইলো, আমি কুন মাতো আছলাম, ওবায়দি মন গেছে। ইখানে কিতা খেতি অইবো জানো নি? আমি যে মৌজুদ আছি, অউ আমার মৌজু গেছে গি, ওবায়দি আমি কইছি আমারে কে ডাকের মনে হয়, এখন কুন মাতো আছলাম দেখি কও চাই। হ্যাঁ? না। আচ্ছা, অইবো ইটা আমরা, ইমাম কে কইতো? মাশাআল্লাহ। ইমাম। আমার হজরতর লগর ক্লাসমেট, একলগে পড়িছইন, অউ সময় ইমাম আছলা। আমার নানিজির বিয়াই, আমি নাম ফাউরিছি ফিলহাল। গাছবাড়ি হুজুর রহমতুল্লাহ আলাইহি গত বছর মারা গেছইন নানি? জি, জি। দোলা আলাই। অনেক বছর হাদিস পড়াইছইন নানি সিলেট টাইটেল মাদ্রাসাত? অউ হুজুররেও গতবার আমি আইতে বিচার দিছি। যাইন মেজর টিল্লাত আমার বায় চাইয়া গতবার 2 ঘন্টা 15 মিনিট এক বুয়াত আল্লার বন্দা আমি মেজর টিল্লাত আপনার ওয়াজ করছি, দেখছলা নি আপনারা? হুজুররে কইছি বুলে, "হুজুর, আমার 10গু লইয়া আইছলাম, আসুদ্দা মিলাইয়া এগু ফুয়া চিনি না, অউ অলা অলা আমার ছবি মারিয়া অতা করের, আর বাদে কততা করলো। ইগুর লগে আরো কয়গু আছইন, ইতার কত আমারে ফোন করি কইন, "ওই, তুই এবো গেছত না নি ভারত?" আমি কইলাম, "কেনে ভাই?" বুলে, "পয়সা আবুগুলিন হুরিয়া নিত রে গি হালার খবিস, অত বেহায়া কেনে? অততা অইয়া গেলো গি, এবো যাস না কেনে?" আমি কইলাম, "মাশাআল্লাহ, কুনু অসুবিধা নাই।" ফিরাউনে বেটি এগুরে যত সম্পত্তি দিয়া খাড়া করি কইছিল, কাইল মুসা আলাইহিস সালামে 4500 মানষর সামনে বড় বিশাল মাঠো ওয়াজ করবা, তৌরাত থাকিয়া, অউ সময় তুন উঠিয়া এক বদনাম তুহমত দিতে পারবে নি? বুলে, "কিতা দিবায়?" বুলে, "তুন যেতা কইবে অতা।" ফিরাউনে, বেটিয়ে কইছে, "অতা দেও, হতা দেও।" বুলে, "অউ সারা তোরে আগে নেগি যা, কিন্তু মেইন টাইমো উঠিয়া কইস, তুহমত এগু আমি হিকাইয়া দিয়ার, অগু উঠাইলাইস।" বুলে, "অইবো।" তাই তো ধন সারা লইলাইছে যেতা লইবার, আর গেছে। ফিরাউন এক সাইডে বনো, কলে কলে খালি কয়, "উঠোস না, এখন উঠার সময় অইগেছে, উঠোস না।" হুনরা নি খিয়াল? বেটি উঠিছে খাইসমিস করিয়া, ফিরাউনে তো ঠেং নাচার, মাশাআল্লাহ। আইজ থাকি মিছা শেষ, কুন্তাদি মুসারে পারছি না। আইজ নারী কেলেঙ্কারি, যে কুনু যত বড় হুজুর অউকা, যদি নারীর কুন্তা উঠি যায়, এতে মসজিদর ইমাম অউকা আর মাদ্রাসার মুহাদ্দিস অউকা, তে 10 জনে যদি কইন না বা ইতা হুদ্দা, তে দুইজনে কইবো, "দূর, নিশ্চয় কিতা আছে।" বদনাম যখন উঠি গেছে, তে আর বাদ দিলা পায় নে। অলা নানি মা? বেটি উঠিছে, খাইসমিস করি, আঞ্জন মাঞ্জন দিয়া উঠিয়া, গলা উলা টানাইছে, মানষে কইন দে, অত হাজার মানষর সামনে বেটি এগু কিতা লাগি? মানুষ আচরিত অইবা না নি? ফিরাউনে খালি ইশারা দেয়, চুটে মুখে হামলার খুশি। বেটিয়ে উঠিয়া, দিয়া কইছে, তারার ভাষা দি, বনি ইসরাইলর ভাষা দিয়া, যে ফিরাউনে আইজ 15 দিন থাকি মেহনত করিয়া, মিস্টার ফিরাউনে আমারে ধন দৌলত দি আমার বাড়ি ভরাই লাইছে, আমি আপনার বুলে বিরুদ্ধে মামলা দিতাম, বদনামি বানাইতাম করিয়া। হরা উদলাইয়া বেআইন সুকুম বুঝাই, অইছে নি? আমরার ভারতী ভাষায় কইন হরা উদলাইয়া বেআইন সুদুম, আপনারা কইন সুকুম বুঝাই, তর্জমা এক, কউক্কা সুবহানাল্লাহ।